คลิปนี้นะครับ บังหลา บังหลานะครับ สิมาเว้าเรื่องประเด็นบังหลานะครับ เจ้าหน้าที่ตำรวจสั่งให้ลบคลิป เจ้าหน้าที่ตำรวจแนะนำให้บังหลาใส่แมสเวลาไลฟ์สด เพราะสาเหตุหยัง เพราะมันมีคนปั่นครับ มีคนปั่นนะครับ คนกำลังปั่นเรื่องบังหลา ว่าหน้าคล้ายพ่อหลวงรัชกาลที่ 10 นั่นละ ก็เลยมาปั่น ปั่น ปั่น เวลาบังหลาไลฟ์สดก็มาคอมเมนต์ ทรงพระเจริญจังซั่นจังซี่ ในเชิงที่บ่ดีนะครับ เป็นการดูหมิ่นสถาบันเบื้องสูง เจ้าหน้าที่ตำรวจก็เลยมาแนะนำบังหลา บอกให้บังหลาปฏิบัติตัวให้ถูก หน้าคล้ายหน้าเหมือนผิดบ่ บ่ผิดครับ แต่มันสิเชิญชวนให้คนเข้าใจผิด แล้วมาดูหมิ่นสถาบันเบื้องสูง นั่นละ สาเหตุที่บังหลาถูกออกจากงานเพราะหยัง สาเหตุหลักๆ นะครับ บังหลาไลฟ์สดขณะปฏิบัติหน้าที่นะครับ มันผิดนะครับ ผู้ว่าจ้างเห็นแล้ว มันบ่คือแหละ เขาก็เอาออกได้ นี่แหละครับ สาเหตุนะครับ อย่าไปว่าอันบังหลาแล้วหน้าเหมือนรัชกาลที่ 10 แล้ว ถูกสั่งให้เฮ็ดนั่นเฮ็ดนี่ หน้าเหมือนแล้วผิดบ่ ไม่ผิดครับ บ่ได้ผิด บ่ได้ผิด แต่คุณต้องวางตัวให้ถูก บ่แม่นว่าคุณสิไปไลฟ์สดแล้วคนเข้ามาคำว่าทรงพระเจริญแล้วคุณไปดีใจจังซั่นจังซี่ ไปเฮ็ดหน้า สิเฮ็ดแบบนั้นบ่ถูกนะครับ มันสิเป็นการดูหมิ่นสถาบันเบื้องสูง เจ้าหน้าที่ตำรวจก็เลยไปแนะนำ ไปบอก นะ หยุดดราม่าครับ